ยายหมายเก็บมาแล้ว เทได้กะละมังบักใหญ่หนึ่งจ้ะ เดี๋ยวยายหมายสิต้องมาเลือกหน่วยดีหน่วยบ่ดี หน่วยที่มันเละมันทับกันเนาะจ้ะ เดี๋ยวสิมาเลือกใส่กล่องน้อย จัดเป็นกล่องเป็นกล่องไว้ ว่าสิได้หลายส่ำใดเนาะจ้ะเนาะ เบิ่งพี่น้องเบิ่ง เก็บมาแล้วก็บ่แม่นว่าแล้วเด้พี่น้อง ต้องมาเลือกอีกเด้เดี๋ยวนี้ มาเลือกมาหยัง เบิ่งเถอะจ้ะพี่น้อง มันก็มีทับถมกันเนาะจ้ะ เพราะว่ามันก็สิมีเละแหน่บ่เละแหน่ เดี๋ยวยายหมายสิมาเลือก เลือกเสร็จแล้วยายหมายสิให้พี่น้องสู่คนสู่คนมาเบิ่งนำกัน มากินนำกันเนาะจ้ะเนาะ จ้ะพี่น้องเห็นไหม ยายหมายต้องมานั่งเก็บนั่งเลือกเด้จ้ะ นั่งเก็บนั่งเลือกว่าอันใดเขา มันจะมีหน่วยเละหน่วยดีเนาะจ้ะ ยายหมายสิต้องมานั่งเก็บนั่งเลือกนำเนาะจ้ะเนาะ เก็บใส่ล็อกใส่ล็อกไว้แล้วก็ เฮาก็กินอันที่มันสุกก่อน อันที่มันเละก่อนเนาะจ้ะเนาะ ว้าย เวียกหลายเด้พี่น้อง พอไปเก็บได้มาบ่แม่นแล้วเด้จ้ะ ต้องมานั่งเลือกอีกเด้จ้ะพี่น้อง ว้าย เมื่อยว่าซั่น เมื่อยซ้ำสองตั๊วพี่น้อง แต่ว่าคนมันมักเนาะจ้ะเนาะ มักแล้วมันมีความสุขเนาะจ้ะเนาะ เอาไปใส่ฟรีเซอร์ไว้ละ เวลามันเป็นแข็งๆ เอามากินเนาะจ้ะพี่น้อง โอ้ย แซ่บหลาย สะออนจ้ะ ได้หลายอยู่นี่ ได้หลายโลเติบอยู่จ้ะพี่น้อง เดี๋ยวอีก 4 มื้อยายหมายเลิกงาน ยายหมายสิไปเก็บใหม่เนาะจ้ะ เลิกงานแล้วไปเก็บมา มาไว้ใหม่เนาะจ้ะ ที่มันสิออกใหม่เนาะ อันมื้อนี้เอาส่ำนี้ก่อน ยายหมายเมื่อยหลายพี่น้องเอ๋ย นั่นแหละ เว้าไปแล้วก็เว้าเนาะพี่น้องเนาะ ไอ้ที่ภาพที่ยายหมายถ่ายให้เบิ่งเนาะจ้ะเนาะ ที่ว่ามีไอ้ที่สูบรถจักรยานนั่นแหมจ้ะพี่น้อง ถ้าเป็นจั่งบ้านเฮาเนาะพี่น้อง พี่น้องว่าบ่ ไอ้สูบรถจักรยานกับไขควงน่ะ ถ้าเป็นจั่งบ้านเฮาน่ะ มื้อเดียวเสีย แม่นบ่พี่น้อง โอ้ย อย่าว่าจั่งซั่นจั่งซี้เด้อ ถ้าเป็นจั่งบ้านเฮาบ่ยังพี่น้อง คืนเดียวก็เสียจ้ะ เนี่ย ยายหมายเก็บเลือกจั่งซี้เนาะ เทิงกินเทิงหยังนำ โอ้ย แซ่บ แซ่บมาแต่ป่าแล้ว อิ่มมาแต่ป่าก็พอแฮงแล้ว กินจนว่าไอ้ปากบางเบิดแล้ว ลิ้นบางเบิดแล้ว มันหลาย เก็บยัด เก็บยัดเนาะจ้ะเนาะ นี่แหละ เดี๋ยวยายหมายนั่งเลือกก่อนว่ามันสิได้หลายบอกปานใด สิได้หกเจ็ดบอกบ่ โอ้ย สะออนอยากให้พี่น้องมาได้กินนำเนาะจ้ะ อยากให้ทางบ้าน ทางแม่ ทางน้อง ทางหลานๆ ได้มาอยู่มากินนำเนาะจ้ะเนาะ โอ้ย เฮ็ดจั่งใดเนาะ คันไปซื้อมันก็ไอ้มีแต่หน่วยใหญ่ๆ เด้จ้ะ ไปซื้อมีแต่หน่วยใหญ่ๆ อยู่ แต่มันก็บ่ได้รสชาติแซ่บคือจั่งที่เฮาไอ้ไปเก็บอยู่ในป่าเนาะจ้ะเนาะ แบบนี้มันสิแซ่บกว่ากันน่ะจ้ะ มันสิอมเปรี้ยวอมหวาน เฮากินจั่งใดก็แซ่บ พอเฮาเห็นอยู่ในกล่องในหยังแล้ว โอ้ย มันดีใจน่ะพี่น้อย พี่น้องจ๋า มันภูมิใจเจ้าของได้ไปเก็บเอง ไปกว่าสิได้มาอยู่มากิน มาลำบากเจ้าของเนาะจ้ะเนาะ มันภูมิใจกว่ากันตั๊วจ้ะ มันภูมิใจ มันมีความสุข ความสุขทางใจหาซื้อได้บ่ได้ด้วยเงินเนาะจ้ะ นี่แหละที่เขาว่าเนาะจ้ะเนาะพี่น้อง เดี๋ยวยายหมายเก็บก่อนเนาะจ้ะเนาะ นี่ได้แล้วจ้ะพี่น้อง ได้หกกระปุกจ้ะ หกกระปุก ได้เจ็ดกระปุกจ้ะ เจ็ดกระปุกก็พอดีได้อันนี้ อันนี้มันสิเป็นเศษมูนๆ จักหน่อยเนาะจ้ะเนาะ เบิ่งเอาพี่น้องเอ้ย แดงใจวายอยู่ แซ่บหลายพี่น้อง อยากให้พี่น้องสู่ผู้สู่คนได้กินนำกันเนาะจ้ะเนาะ เพราะว่าเฮาเก็บออกมาจากต้นจากป่าจากสวนแล้วมันแซ่บเนาะจ้ะเนาะ เฮ็ดจั่งใดเนาะเนาะ เบิ่งเถาะ เดี๋ยวยายหมายก็สิได้ไปเก็บมาใหม่อีก อีกจัก 3-4 มื้อเนาะจ้ะ มันก็สิออกขึ้นอ้วนท้วน แดงจ้ายวายเต็มป่าคือกันเนาะจ้ะเนาะ สะออนหลายพี่น้องเอ๋ย เทิงเก็บเทิงเมื่อย ไปซื้อเขากินก็ได้ แต่ว่าเฮาได้ไปเก็บจั่งซี้ มันมีความสุขเนาะจ้ะพี่น้องเนาะ เอาล่ะ ส่ำนี้พี่น้องเนาะจ้ะ พี่น้องทั้งหลายสู่ผู้สู่คน ยายหมายขอบคุณสู่คนสู่คนเด้อจ้า ที่มาเบิ่ง ที่พากันไปเก็บหมากไม้นำยายหมายเนาะจ้าเนาะ ขอบคุณหลายๆ ทุกคนที่เข้ามาแวะมาเบิ่งมาอันนี้เนาะจ้าเนาะ ฝากไอ้กดไลค์กดติดตามให้ยายหมายกับมาดาสตอรี่แหน่เด้อจ้าเด้อ